कृपासिन्धुभ्यश्च कृपासिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे। हरे ఈ అధ్యాయంలో భగవంతుడు జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి అని భగవంతుడు చెప్తున్నారు. అంటే మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు కూడా భక్తి యోగం అన్నమాట. ఈ భక్తి యోగం అంటే ఏది చేసినా సరే చేరాల్సింది భక్తిలో. భక్తి అందుకే చాలా ముఖ్యమైంది. భక్తి అనేది భగవంతుడి గురించి భక్తి, భగవంతుడు అంటే ఏంటి అని తెలుసుకోవటం అనేది చాలా ముఖ్యమైనది. ఐశ్వర్య జ్ఞానం అన్నమాట ఇది. మనకి ఏదైనా ధనం ఉందనుకోండి, ధనాన్ని జాగ్రత్తగా రాసేది కదా. ఏం చదువుకున్నారండి అంటే నేను ఇంత చదివాను అంత చదివాను అని చెప్పుకుంటారు. మీ దగ్గర ఎంత డబ్బు ఉందండి అంటే చెప్పరు, దాచుకుంటారు. ధనం అన్నమాట. అట్లా ఇక్కడ చూడండి, ఐశ్వర్య జ్ఞానం భగవంతుడికి. ఐశ్వర్య జ్ఞానం ఎవరు? దేవకీ దేవి ఐశ్వర్య జ్ఞానంతో ఆయన్ని భగవంతుడిని ఆరాధించింది అన్నమాట. అక్కడ ద్వారక వెళ్ళేటప్పటికి అక్కడ మధుర, ద్వారక ఇవన్నీ కూడా ఐశ్వర్య జ్ఞానం. అంటే ఏంటంటే ఒక సిస్టమేటిక్ ఇదనమాట. రాజుగా ఉంటారు కదా ఆయన, అందుకని రాజుగా కొన్ని నియమాలు ఉంటాయి, కొన్ని పద్ధతులు ఉంటాయి. ఆ పద్ధతుల ప్రకారంగా ఉంటారు. ఇక్కడ ఏంటంటే రాగానుగ భక్తి. ఎక్కడ మన బృందావనంలో గోపికలు వీళ్ళందరిది కూడా రాగానుగ భక్తి. వీళ్ళది ఏంటంటే అక్కడదేమో వైదీ సాధన భక్తి, వైదీ భక్తి. ఎక్కడిది? మధుర, అక్కడంతా కూడా వైదీ భక్తి, ఐశ్వర్య జ్ఞానం అది. ఇక్కడ రాగానుగ భక్తి అంటే వీళ్ళు కృష్ణుడికి వాళ్ళు తింటూనే పెట్టేస్తూ ఉంటారు, వాళ్ళు తింటూనే ఆహారం తినిపిస్తారు. యశోదామాత కానీ గొప్ప వాళ్ళకి వాళ్ళు కానీ అంత ప్రేమ అనమాట, ప్రేమతో కూడి ఉంటుంది. అంటే వైరీ భక్తి తర్వాత రాగానుగ భక్తికి మనం ఎంటర్ అవుతాం. ఫస్ట్ భగవంతుడిని మనము సిస్టమేటిక్ గానే మనం పూజ చేస్తాం అన్నమాట. ఒక పద్ధతి ప్రకారంగా సేవించటం మొదలు పెడతాము. ఇప్పుడు శ్రవణం అనేది ఎంతో ముఖ్యమైనది అనేది మనం ఈ అధ్యాయంలో తెలుసుకుంటాం అన్నమాట. భగవంతుడు ఏం చెప్తున్నారు? జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి అని చెప్పనని చెబుతున్నారు. ఐశ్వర్య జ్ఞానం, జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి. జ్ఞానం కానీ విజ్ఞానం కానీ వినడం ద్వారా జ్ఞానం పొందితే దాన్ని అప్లై చేసుకోవటం ద్వారా విజ్ఞానం వస్తుంది అన్నమాట. అంటే అనుభవపూర్వకంగా తెలుసుకోవటమే విజ్ఞానం. తర్వాత సమస్త పదార్థాల అస్తిత్వానికి కృష్ణుడే కారణం అనే విషయాన్ని కూడా మనం తెలుసుకుంటాము. ఆశ్రయ జ్ఞానం గురించి తెలుసుకుంటాము. తర్వాత కృష్ణాను మించిన సత్యం మరి ఇంకొకటి లేదు. సత్యం అంటే కృష్ణ భగవానుడే, ఇంకొకటి లేదు. అందుకే భగవంతుడు నడయాడిన ప్రదేశం అది భారతదేశం. మిగిలిన దేశాలన్నీ కూడా రాక్షసి దేశాలు. ఇవన్నీ కూడా టైమింగ్స్ మారిపోతూ ఉంటాయి.
మనకి మారదు. మనకి టైమింగ్, మనకి సూర్యోదయం అయితేనే ఉంటుంది, సూర్యాస్తమయం అయితేనే ఉంటుంది. మనకి శాశ్వతం సత్యం. సత్యం అంటే ఎవరంటే కృష్ణ భగవానుడు. ఆ భగవంతుడు నడయాడిన ప్రదేశం కాబట్టి ఇది ఎంతో పుణ్యభూమి, భారత భూమి. కాబట్టి ఋషులు అందరూ కూడా ఇక్కడ జన్మించినటువంటి ప్రదేశము, అందరూ తపస్సు చేసుకున్నటువంటి ప్రదేశం ఇది. ఎంతో ఎంతో పవిత్రమైన దేశం అన్నమాట. అది మనం తెలుసుకోవాలి. ఇది కృష్ణుని మించిన సత్యం మరొకటి లేదు. కృష్ణుని శరణు వేయడం వారు దుష్కృతులు, దాని గురించి చెప్పుకుంటాం. తర్వాత కృష్ణుని శరణు వేడతారు ఎవరు? ఆర్తులు, అర్ధార్థులు, జ్ఞానులు, జిజ్ఞాసులు. వీళ్ళు నలుగురు కూడా కృష్ణుడిని శరణు వేడతారు. తర్వాత అన్య దేవతారాధన గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాము. కృష్ణుని సరైన పద్ధతిలో శరణు వేయడం ఈ అధ్యాయంలో ఇది కూడా చెప్పుకుంటాం. ముక్తి కాములు కృష్ణ భగవాను శరణు వేడతారు. ముక్తి కాములు అంటే పరబ్రహ్మ స్థితికి చేరుకున్నారు. వాళ్ళు కృష్ణ భగవానుడికి పూర్తిగా సరెండర్ అయిపోతారు అనే విషయాన్ని కూడా మనం ఈ అధ్యాయంలో చెప్పుకుంటాం. బ్రహ్మము, అధ్యాత్మము, కర్మ, అధిభూతము, అధిదైవము, అధియజ్ఞం, వీటన్నింటి గురించి కూడా మనము ఈ 6 విషయాల గురించి కూడా మనము చెప్పుకుంటాము. ఇవన్నీ చేయటం ద్వారా, వీటిని గురించి తెలుసుకోవడం ద్వారా ముక్తి కాములు భగవంతుడిని చేరుకుంటారు. చివరికి ఇవన్నీ తెలుసుకున్న తర్వాత బ్రహ్మం అంటే ఏంటి, అధ్యాత్మం అంటే ఏంటి, కర్మ అంటే ఏంటి, అధిభూతం అంటే ఏంటి, అధిదైవం అంటే ఏంటి, అధియజ్ఞం అంటే ఏంటి అనే విషయాలు తెలుసుకున్న తర్వాత భగవంతుడిని చేరుకుంటారు. అంటే ఈ అధ్యాయం ఏంటంటే శ్రవణం, వినటం ముఖ్యం. భగవంతుడి గురించి వినడం ద్వారా మనకి ఆ భగవంతుడి మీద ప్రేమ, శ్రద్ధ పెరుగుతాయి. భగవంతుడి ఐశ్వర్యం అంతా తెలుసుకోవడం ద్వారా భగవంతుడి, మనం ఏదైనా జాబ్కి వెళ్తాం. జాబ్కి వెళ్ళినప్పుడు అక్కడ మనకి ఏమడుగుతారు? బయోడేటా చెప్పండి అని అడుగుతారు, మన గురించి అడుగుతారు. అడిగినప్పుడు అప్పుడు మనం అన్ని విషయాలు చెప్పినప్పుడు వాళ్ళకు ఒక అవగాహన వస్తుంది మన గురించి, జాబ్ ఇవ్వాలంటే. అదేవిధంగా మనం భగవంతుడిని కొలవాలంటే కూడా, మనకి భగవంతుడి గురించి శ్రద్ధ కలగాలంటే కూడా ఆయన గురించి తెలుసుకోవాలి. తెలుసుకున్నప్పుడు మనకి విజ్ఞానము, శ్రద్ధ అన్నీ కూడా పెరుగుతాయి. విశ్వాసం పెరుగుతుంది భగవంతుడి మీద. విశ్వాసం పెరిగి భగవంతుడి మీద మనకి నమ్మకం పెరిగి భగవంతుడిని తృప్తిగా కొలవగలుగుతాం అన్నమాట. ఆ స్థితికి రావాలంటే ఏం చేయాలి మనం? ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః విజ్ఞానయోగః. శ్రీ భగవానువాచ మయ్యాసక్తమయ మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తత్వం. కృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. నన్ను ఏ విధంగా తెలుసుకుంటావు అనేది నేనే చెప్తాను నీకు, విను అని చెప్తానని అర్జునుడితో అంటున్నారు అన్నమాట. అంటే మనకి చెప్తున్నారు ఈ విషయాన్ని. అర్జునుడికి తెలుసు. అర్జునుడు చాలా గొప్ప భక్తుడు అన్నమాట ఆయన. కాబట్టి అర్జునుడికి తెలుసు. కానీ అర్జునుడిని మిషగా చూపించి అంతా కూడా మనకి తెలియజేస్తున్నారు భగవంతుడు. కృష్ణ పుణ్యశ్రవణ కీర్తన హృదయంతస్థో హ్యభద్రాణి విధునోతి సుహృత్సతాం నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా
భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ తదా రజస్తమో భావాః కామలోభాదయశ్చ ఏతైరనావిద్ధం హితం సత్వే ప్రసీదతి ఏవం ప్రసన్న మనసో భగవద్భక్తి యోగతః భగవత్తత్వవిజ్ఞానం ముక్త సంగస్య జాయతే విద్యతే హృదయ గ్రంథిః ఛిద్యంతే సర్వ సంశయాః క్షీయతే చాస్య కర్మాణి దృష్టయేవాత్మనీశ్వరే. కృష్ణుని గురించి వేద వాంగ్మయం నుండి గాని భగవద్గీత ద్వారా ప్రత్యక్షంగా అతని నుండి గాని వినటం మాత్రమే సరి అయిన పద్ధతి. ఎల్లరి హృదయాలలో నివసించు కృష్ణుడు శ్రేయకాముడైన ఉత్తమ మిత్రుడై తన్ను గురించి ఎల్లప్పుడూ వినువాని పవిత్రుని చేయదు. భగవంతుని గురించి ఎవరైతే వింటూ ఉంటారో లీలలు, భగవంతుడి లీలలు, వాళ్ళ హృదయం పవిత్రం అయిపోతుంది అనమాట. అంత కల్మషాలన్నీ కూడా తొలగిపోతాయి. ఈ విధంగా భక్తుడు తన యందు నిగూఢంగా ఉన్న దివ్య జ్ఞానమును సహజంగా వృద్ధి పొందించుకుంటాడు. అప్పుడు వింటూ వింటూ వినంగా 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 వాళ్ళల్లో ఉన్నటువంటి జ్ఞానం, వాళ్ళలో ఉన్నటువంటి భక్తి అంతా కూడా ఇంప్రూవ్ అవుతుంది అనమాట. తర్వాత అతడు భాగవతం నుండి భక్తుల నుండి కృష్ణుని గురించి ఎక్కువగా వినిన కొలది భగవంతుని భక్తియుక్త సేవలో ఎక్కువ స్థిరత్వం పొందును. ఇప్పుడు మనం ఏదైనా జపం చేస్తున్నా కూడా మనకు స్థిరమైన మనస్సు నిలకడ కావాలి. ఆ మనస్సు నిలకడ కుదురుతుందట భగవంతుడి గురించి విన్నందువల్ల. ఇట్లా దీపం ఇలా ఇలా కొట్టుకుంటుంది కదా, అలా మనసు కూడా అటు ఇటు వెళ్ళిపోతూ ఉంటుంది. ఆ అటు ఇటు వెళ్లకుండా స్థిరంగా నిలబడుతుంది అనమాట. తర్వాత భక్తియుక్త సేవ అభివృద్ధి చే అతడు రజస్తమో గుణాల నుండి అజ్ఞానం నుండి విముక్తుడగును. అతని భౌతిక కామములు లోభం తగ్గుటయు సంభవించును. ఈ కాలుష్యములు క్షాళితములైనగా పోగానే అతడు విశుద్ధ సత్వ స్థితిలో స్థిరుడై భక్తియుక్త సేవలో ఉజ్వలుడై సంపూర్ణమైన భగవద్విజ్ఞానమును అవగాహన చేసుకున్నాను. పూర్తిగా భగవంతుడి గురించి తెలుసుకుంటాడు, అవగాహన కలుగుతుంది. అవగాహన అంటే అర్థం చేసుకోగలుగుతాడు భగవంతుడి గురించి. ఈ విధంగా భక్తి యోగం క్లిష్టమైన భౌతిక వాంఛా గ్రంథిని ఛేదించి అతని వెంటనే అసంశయం సమగ్రం స్థితిని అనగా దేవదేవుని పరమ సత్య స్వరూపము అవగాహన చేసుకునే స్థితికి పొందజేయండి. అది భక్తి యోగం ఏం చేస్తుందంటే అట్లా భగవంతుడి సత్యస్వరూపం ఏ విధమైనటువంటిది అనే విషయాన్ని తెలుసుకునేట్లుగా చేస్తుందట మనల్ని. భౌతిక వాంఛా గ్రంథి అంటే కోరిక, భౌతికమైన వాంఛలు, కోరికలన్నింటినీ కూడా ఛేదింపజేస్తుంది. ఆ ఇంద్రియ నిగ్రహాన్ని కలగజేస్తుంది అనమాట. ఇంద్రియాలన్నీ కూడా కంట్రోల్ అయిపోయి భక్తి యోగం చేసేటప్పుడు పూర్తిగా భగవంతుడిని అవగాహన చేసుకుని భగవంతుడిని స్థిరమైన మనసుతో భగవంతుడిని కొలవగలుగుతారు. టపటప కొట్టుకోకుండా అటు ఇటు వెళ్లకుండా స్థిరమైన మనసుతో భగవంతుడిని ఆరాధించగలుగుతారు అన్నమాట. అది జయ ప్రభుపాద ఇక్కడ మనకి తెలియజేస్తున్నారు. ఇది ఎందులో నుంచి అంటే ప్రథమ స్కందంలోని ద్వితీయ అధ్యాయంలో కృష్ణుని అవగాహన చేసుకునే విధానం గురించి చెప్పారు. అది ఇక్కడ కూడా చెప్పడం జరిగింది. నన్ను ఎవరైతే తెలుసుకుంటారో వాళ్ళ గురించి వివరిస్తాను విను అని చెప్తున్నారు. జ్ఞానంతేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవ్యయం అన్యజ్ఞాతవ్యం అవశిష్యతే. హరే కృష్ణ. జ్ఞానంతేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. పూర్తిగా నీకు అంతా కూడా వివరిస్తాను. దీని గురించి గ్రహిస్తే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగింది ఇంకేం లేదు. ఈ లోకంలో మనం వచ్చింది మానవ జన్మ తీసుకున్నది ఎందుకు అంటే భగవంతుని గురించి తెలుసుకుని భగవద్భక్తి చేసి భగవంతుడిని చేరుకోవడం కోసమనే
మనం ఇక్కడికి వచ్చాం, ఈ లోకానికి మానవ జన్మ తీసుకున్నాం. ఆ మానవ జన్మ యొక్క లక్ష్యాన్ని చేరుకోవాలి అంటే కనుక భగవంతుడి గురించి తెలుసుకోవడమే. భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా తెలుసుకోవాలన్నమాట. భౌతిక జ్ఞానం అంటే ఏంటి, అన్ని ఏర్పాటు చేసింది భగవంతుడే అనే విషయాన్ని భౌతిక జ్ఞానం ద్వారా తెలుసుకోవాలి. తర్వాత ఆధ్యాత్మిక జ్ఞానం, ఆధ్యాత్మిక జ్ఞానం గురించి కూడా భగవంతుడు అంటే ఏంటి అన్నది, ఆత్మ పరమాత్మ గురించి తెలుసుకున్న తర్వాత ఆ పరమాత్మని ఆత్మతో అనుసంధానం చేయాలి. చేసినప్పుడు అప్పుడు ఆధ్యాత్మిక జ్ఞానాన్ని కూడా తెలుసుకోగలిగినట్టు అన్నమాట. మనుష్యాణం సహస్రేషు కశ్చిదేతతి సిద్ధయే ఎతతామపి సిద్ధానాం కస్మిన్మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. ఎవరో ఒకళ్ళు ఉంటారు. అందరూ కూడా తెలుసుకోవాలి, భగవంతుని గురించి సత్యం ఏంటి అన్నది తెలుసుకోవాలనే ప్రయత్నంలో ఉంటారు. కానీ ఆ సత్యాన్ని తెలుసుకోగలిగిన వాళ్ళు ఇప్పుడు క్లాసెస్లో 100 మంది జాయిన్ అవుతారు. 100 మంది జాయిన్ అయినప్పుడు వాళ్ళల్లో కొంతమంది ఫిల్టర్ అయిపోతారు. మనం ఇసుక జల్లిస్తాం కదా, జల్లెల్లో వేసి ఆ జల్లించినప్పుడు రాళ్ళని తీసి అవతల పారేస్తాం. ఇసుక సన్నటి ఇసుక వచ్చేటప్పటికి 3-4 సార్లు జల్లిస్తారు. జల్లించిన తర్వాత అది యూజ్ అవుతుంది అనమాట మనకి ప్లాస్టిక్కి. అదే విధంగా జల్లెడ పట్టడం జరుగుతుంది అనమాట. ఆ జల్లెడ పట్టడం అంటే ఏంటంటే పూర్తిగా ఆ స్థితిని చేరుకోవడానికి మనకి చాలా మంది ప్రయత్నం చేస్తారు. కానీ ప్రయత్నం చేసిన వాళ్ళందరూ కూడా సక్సెస్ కారు. కొంతమంది మాత్రమే సక్సెస్ అవుతారు. వాళ్ళల్లో ఇంకా కొంతమంది, అలా ఫిల్టర్ అయ్యి లాస్ట్కి ఏ ఒక్కళ్ళు ఉంటారు నన్ను గురించి తెలుసుకునే వాళ్ళు అని చెప్పినని చెప్తున్నారు భగవంతుడు. మనం ద్వాపరయుగంలో చూసాం కదా, అందరూ ఆయన చుట్టూ ఉన్న వాళ్ళల్లో కూడా చాలా మంది తెలుసుకోలేకపోయినారు. దుర్యోధనుడు కూడా బాగా అపరిమితమైన సైన్యం మనది. భీష్ముడు వారు ఉన్నారు, ద్రోణాచార్యుడు ఉన్నాడు, కృపాచార్యుడు ఉన్నారు, ఇంత గొప్ప వాళ్ళు ఉన్నారు. వాళ్ళతో పాటుగా వీళ్ళు ఇంత పెద్ద సైన్యం ఉన్నప్పటికీ కూడా సైన్యం మాత్రమే ఉన్నది. మిగిలిన వాళ్ళందరూ పెద్ద గొప్ప వాళ్ళేం కాదు. కానీ వాళ్ళవే చూడు, పరిమితమైన సైన్యం ఉన్నప్పటికీ కూడా భీముడు, వాళ్ళనేమో దుష్టజీవునుడు, గొప్ప గొప్ప వాళ్ళు ఉన్నారు, కాశీరాజు, వీళ్ళందరూ కూడా గొప్ప వాళ్ళు ఉన్నారు అటువైపు అని చెప్పి నన్ను భయపడతాడు దుర్యోధను. కానీ అసలు మెయిన్గా ఎవరున్నారు అన్నది గుర్తించడు. మెయిన్ ఎవరున్నారు, విజయలక్ష్మి వాళ్ళ వైపు ఉంది. విజయలక్ష్మి ఎలా ఉంది, అక్కడ కృష్ణ భగవానుడు ఉన్నాడు కాబట్టి ధర్మం ఉంది, ధర్మం ఉన్నది కాబట్టి అక్కడ ఆయన ఉన్నారు. ఆ విషయాన్ని గుర్తించడు దుర్యోధనుడు గుర్తించడు, కర్ణుడు గుర్తించడు. చుట్టూ పౌండ్రక వాసుదేవుడు అని ఉండేవాట. పౌండ్రక వాసుదేవుడు మొత్తం బుద్ధికీర్తులు అన్ని పెట్టుకునేవాట, శంకు చక్రాలన్నీ పెట్టుకుని నేనే వాసుదేవుణ్ణి, నన్ను మించిన వాడు లేడు, ఇంకెవ్వరు వాసుదేవుడు కాదని చెప్పి తిరిగట. తిరిగి లాస్ట్కి ఆ భగవంతుడి మీదకే యుద్ధానికి వెళ్ళాడు. నువ్వు కాదు వాసుదేవుడు, నేనే అని చెప్పాను. నేను పట్టించుకోకుండా వెళ్ళిపోతుండేవాళ్ళ, ఏదో పిల్లాడులే అనుకోనిలే. కానీ ఆయన రాజు, పిల్లవాడు కాదు. మనస్తత్వాన్ని గురించి ఆయన కానీలే అంటే అన్నాడులే అని వెళ్ళిపోతూ ఉండేవాడు. కానీ లాస్ట్కి ఆయన మీదకే యుద్ధానికి వెళ్ళేటప్పటికీ సంహరించేస్తారు కౌంటర్ క్లాస్. అట్లా ఎవ్వరూ గుర్తించలే. ఈ రాయబారం సమయంలో కూడా ఆయన రాయబారానికి వచ్చినప్పుడు నేను అన్ని శ్రద్ధసోపేతంగా భోజనం అరేంజ్ చేశాను నీకోసం, రా కృష్ణ అక్కడ భోజనం చెయ్యి అని చెప్పనని దుర్యోధనుడు తన గొప్పతనం చాటుకోవటం కోసం పిలుస్తాడు. ప్రేమతో పిలవడు, భక్తితో పిలవడు. భక్తితో విదురుడు పిలుస్తాడు. విదురుడు పిలిచేటప్పటికీ ఆయన ఇంటికి వెళ్ళి భోజనం చేస్తాడు. ఆయన ఇంట్లో భోజనం చేసి వస్తారనమాట. వీళ్ళదంతా కూడా తిరస్కరిస్తారు. అంటే ఏంటంటే భక్తి ముఖ్యము. పత్రం పుష్పం ఫలంతో యో మే భక్త్యా ప్రయచ్చతి. అది మనం పత్రం కానీ పుష్పం కానీ ఫలం కానీ తోయం కానీ
ఏది తోయమంటే నీరు, ఏది కానీ భక్తితో మనం సమర్పించినప్పుడు భగవంతుడు స్వీకరిస్తారు. అదే విధంగా అట్లాంటి భక్తులు మాత్రమే ఎవరో ఒకళ్ళు ఉంటారు, మిగిలిన వాళ్ళందరూ కూడా వాష్ అవుట్ అయిపోతూ ఉంటారు, మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు వాళ్ళు. భూమిరాపోనలో వాయు మనో బుద్ధిరేవ చ అహంకార ఇతి మే భిన్న ప్రకృతిరష్టధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజించబడింది. 8 రకాలుగా విభజించబడింది నా భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి, అహంకారం. వీటిలన్నింటిలో కూడా నేను ఉన్నాను. అంటే నా అంశలే అవి. వాటినన్నింటినీ కూడా, అంటే వీటన్నింటి ద్వారా బీజ ప్రదాత ఆయన. ఇవన్నింటి ద్వారా ఒక జీవి ఏర్పడ్డది. మనం జీవులమే కాబట్టి అవన్నింటిలో కూడా నేనున్నాను. 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. 8 విధాలుగా విభజింపబడింది నా మాయాశక్తి అని చెబుతున్నారు అన్నమాట. అవన్నీ కలిసి ఒక బీజ ప్రదాత కదా భగవంతుడు. అప్పుడు ఓ జీవిగా ఏర్పడింది అనమాట. భూమి, నీరు, అగ్ని మనం చెప్పుకున్నాం, ముందర అధ్యాయాల్లో చెప్పుకున్నాం. अपरेयमित स्वन्यां प्रकृतिं विद्धि मे परां జీవభూతం మహాబాహో ఏదం ధార్యతే జగత్. అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి. జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. ఈ జీవులు సృష్టించింది నేనే. మొత్తం కూడా ఈ అపరా ప్రకృతి, భూమిని సృష్టించింది నేనే, ఆ నీరు సృష్టించింది నేనే, గాలిని సృష్టించింది నేనే. అన్నీ కూడా నేను సృష్టించినటువంటివి, నా నుంచి వచ్చినటువంటివి అవన్నీ కూడా. ఇదన్నీ కూడా భౌతికమైన ప్రకృతి. ఇదంతా కూడా ఆధ్యాత్మిక ప్రకృతి ఇంకొకటి ఉంది, తెలుసుకోవాలి. దాని గురించి కూడా తెలియజేస్తాను మీకు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ 84 లక్షల జీవరాశులు. ఇవన్నీ కూడా ఈ 84 లక్షల జీవరాశుల జన్మలైన తర్వాత మనకి మానవ జన్మ వస్తుంది. ఈ మానవ జన్మ ప్రతి జీవరాశి జన్మ సమయంలో కూడా ఆయన భగవంతుడు పరమాత్మ ఉన్నాడు. అంటే చిన్న పురుగులో కూడా ఆయన, పురుగు జన్మలో కూడా ఆయన పరమాత్మ రూపంలో ఆ జీవిలో ఉన్నారనమాట. అంటే 84 లక్షల జన్మలు మనం ఎత్తితే ఆ 84 లక్షల్లో కూడా అంత కష్టపడి ఆయన మనతో పాటుగా ఉన్నారు. ఉన్నప్పుడు కనీసం ఈ మానవ జన్మలో మనం కొంచెం జ్ఞానం తెచ్చుకుని భగవద్భక్తిని చేస్తూ భగవంతుడిని నమ్మకపోతే ఒక జన్మ వ్యర్థం అనమాట. మళ్ళీ మళ్ళీ జన్మలు జైంట్ వీల్ ఎక్కుతూ ఉంటారు, దిగుతూ ఉంటారు, తీసుకుంటూ ఉంటారు. వాళ్ళు సర్వకారణం ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృత్య కృష్ణస్య జగతః ప్రభవ ప్రళయ సదా. నా ఈ 2 ప్రకృతులచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువలన సర్వ జగత్తు ఆవిర్భవించడానికి అంతం కావడానికి నేనే కారణం అని తెలుసుకో. మొత్తం అన్నింటినీ నేనే, అన్నింటికి బీజ ప్రదాత నేనే. అవన్నీ మళ్ళీ కూడా లయమైపోతూ ఉంటాయి అని చెప్పిన భగవంతుడు చెప్తున్నారు. అంటే ఆ ప్రకృతిని అన్నింటినీ కూడా ఏర్పాటు చేశాను. ఏర్పాటు చేసిన తర్వాత ఆ సమయం అయిపోతుంది. అది శాశ్వతం కాదు. భౌతిక ప్రకృతి, భౌతికమైనది ఏది కూడా శాశ్వతం కాదు. అది మొత్తం కూడా మళ్ళీ లయం అయిపోతూ ఉంటుంది. మళ్ళీ మళ్ళీ సృష్టి స్టార్ట్ అవుతూ ఉంటుంది అనమాట. అంతా జగత్తంతా కూడా ఆవిర్భావానికి నేనే కారణమని తెలుసుకోవాలని చెప్పినని చెప్తున్నారు. మొత్తం సమస్త విశ్వాలలో కూడా చాలా కోట్ల కొద్ది విశ్వాలు ఉన్నాయట. ఆవు గింజలు ఇట్లా తీసి పోస్తే మనం లెక్క పెట్టగలమా అన్ని ఉన్నాయట విశ్వాలు. అన్ని విశ్వాలు కూడా ఆయన భగవంతుడు సృష్టించినటువంటివి. భగవంతుడు పరమాత్మ రూపంలో ఉన్నారు. జీవులు కూడా ఉన్నాయి, అన్ని చోట్ల కూడా జీవరాశులు కూడా, వాళ్ళల్లో కూడా పరమాత్మ ఉన్నారు.
అన్నింటినీ సృష్టించిన వాడిని నేనే అని తెలుసుకో. ఇదేమిటి, భూమి చాలా చిన్నదనమాట, చిన్న ఇంత పార్క్. అంత పార్క్ లో మనం ఏదో ఒక రేణు అంత కూడా లేవు. మనకి అహంకారం, నేను నాది, నేను గొప్పవాడిని, భగవంతుడు లేడు, భగవంతుడిని గుర్తించం మేము, భగవంతుడు లేడు, ఇవన్నీ మాట్లాడుతూ ఉంటాము. ఆ శక్తి, భగవంతుడి శక్తి అన్నది అది అపరిమితం అనమాట, పరిమితం కాదు. ఎంత అన్నది చెప్పలేనంత శక్తివంతుడు భగవంతుడు. ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించి, అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకో. మత్తః పరతరం నాన్యత్కించిదస్తి ధనంజయ, మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. మొత్తం కూడా మత్తః పరతరం నాణ్యత. ధనంజయ, నాకంటే ఉన్నత తరమైన సత్యం ఇంకొకటి లేదు, నాకంటే ఉన్నతమైన ఇంకొకటి ఏది లేదు అని చెప్పిన భగవంతుడు ఆయనే స్వయంగా చెప్తున్నారు అనమాట. ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం నిలిపినట్లు, దారం కలిపి నిలిపినట్టుగా ఈ సమస్త జగత్తు నా పైననే ఆధారపడింది. ఇప్పుడు ముత్యాల హారం ఉంటుంది కదా, ఆ ముత్యాల హారంలో దారం కనిపిస్తుందా? కనిపించదు కదా మనకి. ఆ ముత్యాలు అందంగా కనిపిస్తాయి, చక్కగా దండ అబ్బా ఎంత బాగుంది అనిపిస్తాం. అదే పువ్వులు గుచ్చుతాం, పూలన్నీ కనిపిస్తూ ఉంటాయి, ఆ దారం కనిపిస్తుందా? కనిపించదు. దారం లోపల ఉంటుంది అనమాట. అదే విధంగా అంటే పరమాత్మ అనమాట. ఆ పరమాత్మ అలా ఆ దారం ఏంటి అంటే పరమాత్మ. ఆ దారం లేకపోతే ఆధారం ఉండదు, అన్ని చెల్లా చెదరైపోతాయి. ముత్యాలు కానీ ఫ్లవర్స్ కానీ వాటికి ఒక రూపము అందము ఏది ఉండదన్నమాట. అది చక్కగా హారంలాగా నిలబడింది అంటే దానికి కారణం పరమాత్మే. ఇక్కడ చూడండి, సమస్త విశ్వాలు కూడా భగవంతుడే సృష్టించారు. ఆ విశ్వాలన్నింటిలో కూడా భగవంతుడు ఉన్నారు. ఆ విశ్వాలన్నింటినీ కూడా మెయింటైన్ చేస్తున్న వారు కూడా భగవంతుడే. అది తెలుసుకోవాలి. సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది, పూర్తిగా భగవంతుడి మీదే ఆధారపడి ఉన్నది. బీజ ప్రదాత ఎవరు అంటే భగవంతుడు. మనకి ఒక చెట్టు తీసుకోండి, ఆ చెట్టు ఏం కనిపిస్తుంది మనకి? పైన ఒక కాండం కనిపిస్తుంది కదా. ఇలా ఒక చిన్న చెట్టు అయినా సరే ఇలా ఒక చిన్న చెట్టు కనిపిస్తుంది, కానీ దాని వేళ్ళు కింద అడుగులు ఉంటాయి, ఇంత వ్యాపించి ఉంటాయి అన్నమాట వేళ్ళు. అలాగే భగవంతుడు సర్వ లోకాల్లో, సర్వ విషయాల్లో కూడా ఆయన వ్యాపించున్నారు. ఆయన శక్తి మొత్తం కూడా, ఇది మొత్తం కూడా, ఈ లోకమంతా కూడా వ్యాపించున్నది. మన పక్కన ఉన్నారు, పైన ఉన్నారు. ఎక్కడ ఇందుగలడు అందులేడని సందేహము వలదు చక్రి సర్వోపగతుండయి. ఎందెందు వెదకి చూసినా, ఎక్కడ చూసినా కూడా ఆయనే ఉన్నారు. గాలిలో ఉన్నారు, మనం పీల్చే గాలిలో ఉన్నారు, మనం చెప్పే ఆ గాలిలో ఎలా ఉన్నారు? మనం పీల్చేటప్పుడు వదిలేటప్పుడు ఓంకార శబ్దం వస్తూ ఉంటుంది. మనం పీల్చే గాలి, వదిలే గాలి, ప్రతి చోట కూడా భగవంతుడు ఉన్నారు. ఆ భగవంతుడిని గుర్తించగలగాలి మనము. ఆ భగవంతుడు లేకపోతే మనకి ఇప్పుడు ఏ హారం ఏ విధంగా అయితే అందంగా ఉందో ఆ విధంగా ఆధారంగా ఉన్నారు భగవంతుడు. ఆయన లేకపోతే కనుక విషయాలు కూడా లేవు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోహో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ బుద్ధిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని అయి ఉన్నాను. వేదాల్లోని ఓంకారాన్ని, శబ్దాన్ని, ఆకాశంలోని శబ్దాన్ని మరియు నదుల్లోని సామర్థ్యాన్ని నేనే. కుంతిపుత్రుడా, అక్కడ మేనత్త ఆమెని భక్తురాల్ని గుర్తు చేసుకుంటున్నారు అన్నమాట. నువ్వు కుంతిపుత్రుడివి అని చెప్పినాను గుర్తు చేస్తున్నారు అర్జునుడికి. నేను నీటిలో రుచిని, నీళ్ళల్లో ఎంత దూరం వెళ్ళొస్తాం, ఇక్కడ చాలా దూరం వెళ్ళి ఇంటికి వస్తాం. ఏదైనా ప్లేట్ నిండా ఎవరింటికన్నా వెళ్ళినా కూడా ఏదైనా తీసుకొచ్చి తినమని పెడతారు, తింటామా?
ఫస్ట్ కొంచెం ఒక గ్లాస్ వాటర్ ఇవ్వండి. నీళ్లు తాగితే మన ప్రాణం వస్తుందంటాం కదా. అదే విధంగా నీటిలో రుచి కానీ అంతా కూడా ఆయనే, భగవంతుడే. కాబట్టి ఆ నీళ్లు తాగాలనిపిస్తుంది. నీళ్లు లేకుండా మనం ఉండలేము. అట్లాగే సూర్య చంద్రుడిలో కాంతి, సూర్యుడు లేకపోతే ఉండలేము. సూర్యుడి కాంతి కావాలి మనకి. మనం ఎన్ని లైట్లు ఏర్పాటు చేసుకునేవండి, అన్ని భౌతికంగా మన తెలివితేటలు ఉపయోగించి ఎన్ని సృష్టించుకున్నప్పటికీ కూడా భగవంతుడి సృష్టి ముందు అవి మిణుగురు పురుగు యొక్క కాంతి లాంటివి. మిణుగురు పురుగు ఎలా కాంతి వస్తుంది, ఇట్లా ఇట్లా మెరుస్తూ ఉంటుంది. అది కొద్దిసేపు మెరుస్తుంది అంతే, చచ్చిపోతుంది. తర్వాత ఆ కాంతి అయిపోతుంది దానిలో. కానీ సూర్యుడి కాంతి అలా కాదు. సూర్యకాంతి ఎప్పుడు కూడా అనునించి ఉంటుంది. సూర్యాస్తమనం ఏమైపోతే సూర్యుడు వెళ్ళిపోయాడంటారు. సూర్యుడు వెళ్ళడు ఎక్కడికి, అక్కడే ఉంటాడు. కాకపోతే ఆ భూమి తిరుగుతూ ఉంటుంది కదా, తన చుట్టూ తాను తిరుగుతూ, సూర్యుడి చుట్టూ తిరుగుతూ, ఆ తిరుగుతూ ఉన్నందువల్ల మనకి ఆ భూ భ్రమణం మూలంగా మనకి సూర్యుడు వెళ్ళినట్టు అనిపిస్తుంది. ఇంకో ప్రదేశానంటే ఆ భూమి అడ్డం వస్తుంది. అడ్డం వచ్చినప్పుడు మనకి ఇట్లా తిరిగినప్పుడు మనకి చీకటి వస్తూ ఉంటుంది అనమాట. చీకటి వచ్చి చంద్రుడు వస్తూ ఉంటాడు. అలా మనకి సూర్యుడు లేనట్టు కాదు, సూర్యచంద్రుడిలోని కాంతిని అయి ఉన్నాను ఆ భగవంతుడు. అంటే మనకి 11వ అధ్యాయంలో వస్తుంది, సూర్యచంద్రుడు అంటే నా కళ్ళే అని చెప్పినాను. సూర్యుడిలో కాంతి లేకపోతే మనం బతకలేము. ఆ సూర్యుడు ఒక 4 రోజులు లేకుండా చీకటిగా ఉందనుకోండి, అన్ని పురుగులు అన్నీ వచ్చేస్తాయి మనకి. ఆ మురుగంతా కూడా ఆరిపోయేట్టుగా, తడి, భూమిలో ఉన్న తడి అంతా కూడా ఆరేట్టుగా చేస్తారు. మనం జీవులం బతుకుతున్నామంటే కనుక మనం మన మనుషులుగా హ్యాపీగా ఉండగలుగుతున్నామంటే ఆ సూర్యుడు లేకపోతే ఉండలేము. మనలో ఉన్నటువంటి డి విటమిన్ కానీ, విటమిన్స్ కానీ అన్నీ కూడా భగవంతుడి ద్వారానే, సూర్యుడి ద్వారానే వస్తున్నాయి. భగవంతుడు ఏర్పాటు చేసినటువంటి చంద్రకాంతి మూలంగా మనకు అన్ని రసాలు వస్తున్నాయి. రుచి, పండ్లల్లో ఉన్న రుచి కానీ, పండ్లల్లో ఉన్న రంగు కానీ, ఈ మూలికల్లో ఉన్న శక్తి కానీ, ఔషధ శక్తి కానీ అంతా కూడా చంద్రుడిది. ఆ చంద్రకాంతి మూలంగా వస్తుంది అనమాట. వేదాల్లోని ఓంకారం, వేదాల్లో ఉన్నటువంటి ఓంకార శబ్దం కూడా నేనే అని చెప్తున్నాను. ఆకాశంలో శబ్దం మరియు నరుల్లో ఉన్న ఆకాశంలో కూడా మనకి జిమ్మని శబ్దం వస్తూ ఉంటుంది. ఆకాశంలో మన సముద్రం దగ్గరికి వెళ్తే కూడా తెలుస్తుంది. ఆ శబ్దంలో కూడా ఓంకారం ఉంటుంది. ఆ శబ్దం ఎవరిది అంటే భగవంతుడే. ఆకాశంలో ఉన్నటువంటి శబ్దం నరుల్లో వారి సామర్థ్యం. నరుల్లో సామర్థ్యం అంటే మన వంశాభివృద్ధి చేసుకుంటూ ఉంటాం కదా, మైదున సామర్థ్యం కానీ, మనం చేసుకునేటువంటి పనుల్లో ఉన్నటువంటి శక్తి, మన శరీరంలో ఉన్నటువంటి శక్తి కానీ అంతా కూడా భగవంతుడే. అంత సామర్థ్యం అంతా కూడా నాది అనేది ఏది లేదు, అంతా భగవంతుడి సృష్టి అనేది మనము గ్రహించాలన్నమాట. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణములకు చెందిన భావాలన్నీ నా శక్తి వలననే కలిగాయని తెలుసుకున్నాము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. జీవుల్లో ఉన్నటువంటి సామర్థ్యం అంతా కూడా నాదే అని చెప్పినని భగవంతుడు చెప్తున్నారు. నెక్స్ట్ రజోగుణం, తమోగుణం, సత్వగుణం, ఈ గుణాల ప్రభావం కూడా ఆ ప్రకృతి మాత్రం సృష్టించిన వారు భగవంతుడు. ప్రకృతి ద్వారా వస్తున్నాయి అన్నమాట మనకి ఈ గుణాల ప్రభావం ఏర్పడుతూ ఉంది. అవన్నీ కూడా ఆ శక్తి వల్లనే కలిగాయని తెలుసుకోను. వాటిలో నేను లేను. ఆ గుణాల ప్రభావం అనేది జీవుల మీద పడుతుంది కానీ నేను సృష్టించినప్పటికీ కూడా అవన్నీ నావే అయినప్పటికీ కూడా వాటి ప్రభావం నా మీద ఉండదు అని చెప్పని భగవంతుడు చెప్తున్నారు అనమాట. గుణాలు అనేది నాకు చెందవు, అవి జీవులకు చెందినటువంటివి. భౌతిక లోకంలో ఎవరైతే నివసిస్తున్నారో వాళ్ళకే ఉంటాయి. 3 గుణాల ప్రభావం వాళ్ళ మీదే ఉంటుంది. ఆధ్యాత్మికంగా వెళ్ళిపోయిన వాళ్ళకి అటువంటి గుణాల ప్రభావం అసలు ఉండదన్నమాట. పూర్తిగా సత్వగుణంలో, శుద్ధ సత్వంలోకి వెళ్ళిపోతారు. సత్వగుణంలో కూడా ఉండరు వాళ్ళు. వాళ్ళని ఏదన్నా ద్వంద్వాతీతులుగా మారిపోతారు. మనం చెప్పుకున్నాం కదా,
ఆధ్యాత్మిక లోకంలో కూడా ఎంతసేపటికి ఏవి ఎదురుకుండా ఎన్నో కనిపిస్తూ ఉంటాయి వాళ్ళకి. ఆ చింతామణి చింతామణులు, చింతామణులు, కామధేనువులు, కల్పవృక్షాలు అన్నీ ఉంటాయి గోలోకంలో. మాకేమి అవన్నిటి మీద ఆశ కలగదు వాళ్ళకి. అట్లా ఆశ కలిగితే ఆ ప్రదేశానికి వెళ్ళలేరు. వాటి మీద వేటి మీద ఉండదు, భగవంతుడి సేవ మీదే ఉంటుంది వాళ్ళకి. భగవంతుని తృప్తిపరుద్దాము, భగవంతుడి మీద ప్రేమ ఎక్కువగా ఉంటుంది ఆలోచనలు. అట్లా నా శక్తి వల్లనే కలిగాయని తెలుస్తాను. వాటిలో నేను నాలో అవి ఉన్నాయి, నేనే సృష్టించాను వాటిని, నా శక్తి అది. అయినప్పటికీ కూడా వాటిలలో నేను లేను అంటున్నారు. అంటే వాటి ప్రభావం నా మీద చూపించకూడదు. పుణ్యోగంధ పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు. నేను భూమి యొక్క ఆద్యమైన వాసనను, అగ్ని ఎందు వేడిమిని, జీవించుకు సర్వ ప్రాణుల ఎందును ప్రాణమును, తపస్సుల ఎందు తపస్సును అని చెప్తున్నారు అనమాట భగవంతుడు. ఆ భూమిలో ఉన్నటువంటి ఆద్యమైన వాసన, వర్షం పడుతున్నదని మనకి ఎక్కడో వర్షం పడుతున్నా కూడా వాసన వస్తుంది. ఆ వాసన మన ఇంటి దాకా వస్తుంది. అదే వర్షం పడుతుంది, అక్కడెక్కడ వర్షం పడుతుంది, వాసన వస్తుంది అంటాం. భూమి మీద కొంచెం నీళ్లు వేయంగానే స్మెల్ వస్తుంది. నీళ్లు బాగా శుభ్రంగా చిమ్మి నీళ్లు చల్లామనుకోండి, ఆ భూమిలో నుంచి మనకి సుగంధమైన వాసనలు వస్తాయి. ఇప్పుడు రావట్లేదు లేదు, ఇప్పుడు అన్ని భూమి అంతా కలుషితమైపోయింది. అంతా మనం వేసిన చెత్త చెదారం అంతా కూడా ఎక్కువైపోయింది. అదంతా వెళ్ళిపోయింది అనుకోండి, బాగా వర్షం వస్తే మంచి స్మెల్ వస్తుంది. మీరు అడవుల్లో వాటిల్లో వెళ్ళండి, వెళ్ళినప్పుడు మంచి వాసనలు వస్తూ ఉంటాయి. మనం లేని ప్రదేశాల్లో బాగుంటుంది, ఇంకా భూమిలో స్మెల్ బాగా తెలుస్తుంది. అట్లా ఇదేంటంటే భూమిలో వాసన. తర్వాత అగ్ని యందు వేడి, అగ్నిలో ఉన్నటువంటి వేడి నేనే అని చెప్పినని చెబుతున్నారు. మన వైశ్వానరాగ్ని అని చెప్పినాను, మన హృదయ దీంట్లో ఉంటుంది కడుపులో. ఆ అగ్నిలో ఉన్నటువంటి వేడి అంటే ఆ అరుగుదలని నేనే, అరుగుదల ప్రభావాన్ని నేనే కలిగించాను మీలో, ప్రతి జీవిలో కూడా అని చెప్పి ఆ అగ్నిని నేనే అని చెప్తున్నారు. జీవించి సర్వ ప్రాణుల ఎందును ప్రాణాన్ని, ఆ ప్రాణం ప్రాణవాయువు మన ఆక్సిజన్ కదా, మన ప్రాణం అన్నది భగవంతుడిదే. నేనే అని చెప్తున్నాను. జీవించే ప్రతి వ్యక్తిలో కూడా ఆ చైతన్యం, ఆ చైతన్యం భగవంతుడి చైతన్యం ఉన్నంతసేపు కూడా ఆత్మ కూడా చైతన్యంతో ఉంటుంది. భగవంతుడి చైతన్యం వెళ్ళిపోతూ ఉంటే ఆత్మ కూడా వెళ్ళిపోతుంది, అప్పుడు డెడ్ బాడీ అయిపోతుంది. ఆ ఉన్నటువంటి చైతన్యం ఎవరిది అంటే భగవంతుడిదే, శక్తి అన్నమాట అది. తర్వాత తపస్సుల యందు తపస్సుని, సర్వ ప్రాణుల యందును జీవించి సర్వ ప్రాణుల యందును ప్రాణాన్ని, తపస్సుల యందు తపస్సుని. ఆ తపస్సు చేస్తూ ఉంటారు కదా, వాళ్ళల్లో ఉన్నటువంటి ఆ శక్తి, తపశక్తి అంతా కూడా భగవంతుడిదే అనేది మనం తెలుసుకోవాలి. అందుకే కృష్ణుని అనుగ్రహం వల్ల మానవుడు తన జీవితంలో పొడిగించట కానీ తగ్గించట కానీ చేయగలడు. ఈ విధంగా ప్రతి రంగమునందును కృష్ణ చైతన్యం పనిచేయటనే ఉండును. అంటే మన జీవిత పరిమాణం కూడా, మన ఆయుష్ కూడా భగవంతుడి చేతుల్లోనే ఉంది. ఇంత ఇంత ప్రమాణం ఆయు ప్రమాణం అని ఉంటుంది. మనం భక్తి బాగా చేస్తూ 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 ఉన్నాం అనుకోండి, ఆటోమేటిక్ గా కొంత ఆయుష్ కూడా పెరుగుతుంది. ఆ ఆయు ప్రమాణం కూడా భగవంతుడిదే అని చెప్తున్నాని మనం తెలుసుకోవాలని చెప్తున్నాను. భగవంతుడు ఈయన చెప్తున్నారు అన్నమాట ప్రభుపాదుల వారు. మొదలుగా భూమి ప్రతి వస్తువులకును పుష్పము, భూమి, జలము, అగ్ని, వాయువు మొదలగు వాని అందువలే ఒక విధమైన వాసన ఉండును. అన్ని వస్తువుల ఎందును వ్యాపించి ఉండు ఆ అకలుషితమైన ఆద్యమును అయిన వాసన కృష్ణుడే. అన్నింటిలో ఉన్నటువంటి ప్రధానమైన వస్తువు ఎవరు అంటే కృష్ణ భగవానుడే. ఆయన ఉన్నారు కాబట్టి వాటిల్లో అటువంటి ప్రభావం ఉన్నది, లేకపోతే ఉండదన్నమాట. ఆ చైతన్యం అనేది ఉన్నంత వరకే అది ఉంటుంది. విభావసు అనగా
అగ్ని. అగ్ని లేకుండా కర్మాగారాలు నడుపుట, వండుట మొదలగు పనులు చేయగలం. అది అగ్ని లేకపోతే మనం ఏ ఫ్యాక్టరీస్ కూడా నడవు. తర్వాత వంట చేసుకోవాలన్నా కూడా అగ్ని కావాలి. మనలో ఉన్న ఆహారం అరగాలన్నా కూడా అగ్ని కావాలి లోపల మన దీంట్లో. అన్నింటికి కూడా అగ్ని కంపల్సరీ కూడా కావాలి. విభావసు అంటే అగ్ని అనమాట. ప్రతి శ్లోక కూడా బాగుంటుందండి. మీరు యథాతథం పుస్తకం కొనుక్కోండి. ప్రతి శ్లోకానికి కూడా మనకి ప్రభుపాదులు వారు భాష్యం రాశారు. మీకు ఇస్కాన్ టెంపుల్స్ ఉంటాయి దగ్గరలో, కొనుక్కొచ్చుకోండి పుస్తకం. ప్రతి వాళ్ళు కూడా కొనండి. జీవితంలో చాలా లక్షలు కోట్లు సంపాదించుకుని అంత డబ్బు మనం ఖర్చు పెట్టుకుంటున్నాం. మన ఈ దేహాన్ని ఖర్చు పెట్టేస్తున్నాం. ఒక పుస్తకం ఎంత అవుతుంది? 200, 300 అవుతుంది. ఆ పుస్తకాన్ని విలువ మనం జీవితకాలం కాదు, మన తర్వాత వాళ్ళకు కూడా ఉంటుంది. మన ఈ దేహం నశించిపోతుంది కానీ ఆ పుస్తకం అలాగే ఉంటుంది. ఆ గ్రంథం, ఆ గ్రంథరాజు అనమాట. అది వస్తే మనకి కృష్ణ భగవానుడు వచ్చినట్టే ఇంటికి. కృష్ణుడిది ఏ బుక్ ఇంట్లో పెట్టుకున్నా కూడా భగవంతుడి ఇంట్లో ఉన్నట్లే మనకి. దైవీ విశేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. త్రిగుణ స్వభావమైన ఈ దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దాన్ని సులభంగా దాటగలరు. ఈ 3 గుణాల ప్రభావం మనిషి మీద చూపిస్తూ ఉంటుంది అనమాట. రజోగుణము, తమో గుణము, సత్వగుణము. ఈ 3 కూడా పూర్తిగా సత్వగుణంలో ఉన్నప్పటికీ కూడా వాళ్ళు రజోగుణంలోకి తమో గుణంలోకి వెళ్ళిపోతూ ఉంటారు. ఇది వాళ్ళకి కూడా 3 కూడా చూపిస్తూ ఉంటాయి. కాకపోతే భక్తుల్లో రజోగుణం, తమో గుణం కొంచెం తగ్గుతూ ఉంటుంది అనమాట. భక్తి చేయంగా వాళ్ళకి తగ్గుతూ ఉంటుంది. వాళ్ళు ఎప్పుడు శుద్ధ సత్వంలోకి ఎంటర్ అయ్యేందుకు ప్రయత్నం చేస్తూ ఉంటారు. శుద్ధ సత్వంలోకి ఎంటర్ అయిపోతే ఇంకా ద్వంద్వాతీతులుగా మారిపోతారు. ఈ ప్రకృతి త్రిగుణాల స్వరూపమైన ఈయన దైవీ మాయను దాటడం దైవీ మాయది. ఆ ప్రకృతిలో నుంచి వచ్చినటువంటి దైవీ మాయని దాటటం శక్యం కాదు, చాలా కష్టము. ఆ గుణాల ప్రభావం నుంచి బయటపడటం కష్టం. కానీ భగవంతుడి ధ్యానంలో ఉన్న భక్తుడికి మాత్రం అది తేలిక అని చెప్పి భగవంతుడు చెప్తున్నారు. ఆశ్రయించిన వాళ్ళు ఎవరైతే ఆశ్రయిస్తారో వాళ్ళకి చాలా సులభంగా దాటగలుగుతారు. ఇక్కడ చూడండి, ఈ గరుత్మంతుడు ఆ బుధస్కంధాల మీద ఎక్కించుకొని తీసుకొని వెళ్ళిపోతారు. గరుత్మంతుడి భుజస్కంధాల మీద భక్తులు భగవంతుడు ఈ విధంగా చెయ్యి అందిస్తారు. ఇప్పుడు మీరు ఇస్కాన్లో ఎందుకు ఈ విధంగా చెయ్యి ఇలా పెట్టి మీరు హరే కృష్ణ చెప్తారంటారు కదా. భగవంతుడా అంతా నువ్వే, నేను పూర్తిగా సరెండర్ అయ్యాను, నన్ను తీసుకెళ్ళిపోని ధామానికి తీసుకెళ్ళిపో అని చేతులు ఇస్తున్నాం, అన్ని పిలుస్తున్నాం అనమాట. ఆయన ఇలా చేయి పట్టుకుని తీసుకొని వెళ్ళిపోతారు. అది ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. భగవంతుడిని ఆశ్రయించిన వాళ్ళు దాటగలుగుతారు అని చెప్తున్నారు. ఒక కుక్కని ఏ విధంగా అయితే యజమాని ఆడిస్తూ ఉంటాడు కుక్కని, కుక్క ఎట్లా చేయమంటే అట్లా చేస్తుంది. కూర్చోండి కూర్చుంటుంది, నిలబడమంటే కుక్కని కాదు ఏ జంతువైనా సరే. అది నిలబడమంటే నిలబడుతుంది, ఆడమంటే ఆడుతుంది, డాన్స్ చేయమంటే డాన్స్ చేస్తుంది. అట్లా ఆ యజమాని ఎవరు అంటే కృష్ణ భగవానుడు. కృష్ణ భగవానుడు ప్రకృతి త్రిగుణాలకి కూడా అధిపతి. ఆయన ఆ త్రిగుణాలన్నీ కూడా మనకి కంట్రోల్లోకి రావాలంటే భగవంతుడి పాదాలు పట్టుకోవాలి. పట్టుకున్నప్పుడు మాత్రమే మనం వాటిని కంట్రోల్ చేసుకోగలం. దైవీ మాయని దాటగలుగుతాం, లేకపోతే దాటలేదు. మాయ మిథ్యను తాత్కాలికమును అయినను సర్వనియామకుడు మహేశ్వరుడు దేవాదిదేవుడును అయినా
దివ్య ఐంద్రజాలికుడే దానిని వెనుక నుండి ఇంద్రజాలికుడు ఆయన భగవంతుడు. ప్రభుపాదులు గారు చెబుతున్నారు. జయ ప్రభుపాద్. ఇప్పుడు ఇంద్రజాలికుడు ఏం చేస్తాడు? వచ్చి నిలబడి ఎవరన్నా పిలుస్తాడు. పిలిచి ఆయన ఎట్లా చెబితే అట్లా చేసుకుంటారు. వాళ్ళకి కనికట్టు కూడా ఉంటుంది. వాళ్ళ కళ్ళతో, వాళ్ళ గొంతుతో వాళ్ళు దీన్ని కంట్రోల్ చేస్తూ ఉంటారు అన్నమాట, వాయిస్. అదేవిధంగా భగవంతుడు ఐంద్రజాలికుడు అని చెబుతున్నారు. ఆయన చేతుల్లోనే మొత్తం అంతా కూడా ఉంది అని చెప్పినారు. అది శ్వేతాశ్వతరోపనిషత్తులో నుంచి ఉదాహరణగా చెప్తున్నారు. మాయంతు ప్రకృతి విద్వాన్ మైనంతు మహేశ్వరం అని చెప్పి. ఈ ఉపనిషత్తులు ఇవన్నీ కూడా వేదం నుంచి వచ్చినటువంటి, వేదం నుంచి ఉపనిషత్తులు విడిగా చేశారనమాట. ఆ ఉపనిషత్తుల్లోది అన్నీ కూడా భగవంతుని గురించే తెలియజేస్తున్నాయి మనకి ఉపనిషత్తులన్నీ కూడా. అందువలన భగవంతుడైన కృష్ణుడును ప్రామాణికుడైన ఆధ్యాత్మిక ఆచార్యుడు కృష్ణ భగవానుడు ఇద్దరు మాత్రమే మాయను దాటింపగలుగుతారు. ఆధ్యాత్మిక ఆచార్యుడు బద్ధజీవుడిని ఆ బంధంలో నుంచి విముక్తిని చేయగలుగుతారు. వాళ్ళు వేరే వాళ్ళు ఎవరు కూడా చేయలేరు. అందరికీ ముక్తినిచ్చి రక్షించువాడు కృష్ణ భగవానుడే, విష్ణువే. ముక్తి ప్రదాత సర్వేషాం విష్ణురేవ న సంశయ. సంశయం లేకుండా మనము పూర్తిగా సందేహం ఏమీ లేదు. సందేహం పూర్తిగా భగవంతుడే, ఆయన చేతుల్లోనే అంతా కూడా ఉన్నదన్నమాట. ఒక బొమ్మల్ని పప్పెట్ షోలో మనకు బొమ్మలు ఆడిస్తూ ఉంటారు కదా, వాళ్ళ చేతుల్లోనే ఉంటుంది. ఆ తాళ్ళు ఆడించినంతసేపు వాడుతూ ఉంటారు. అదే విధంగా మనం పప్పెట్స్ అన్నమాట. ఇట్లా భగవంతుడు ఆడిస్తున్నారు. ఆడించినప్పుడు అక్కల్లా ఆడుతూ ఉంటాము. లేదా ఆయన వదిలేశారంటే అయిపోతుంది, పడిపోతాం. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః మాయయా పహృత జ్ఞాన ఆసురం భావమాశ్రితాః. చెడ్డ పనులు చేయవారును, మూఢులను, మానవాధములను, మాయచే అపహరింపబడిన జ్ఞానం కలవారును, రాక్షసులకు సంబంధించిన నాస్తిక స్వభావంతో కూడిన వారును నన్ను శరణ పొందరు. ఇప్పుడు వీళ్ళు నలుగురు గురించి చెప్తున్నారు. పాపాత్ములు, మూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు. ఈ నలుగురు కూడా రాక్షస స్వభావం మూలంగా వాళ్ళు భగవంతుడిని ఆశ్రయించి భగవంతుని ఆశ్రయాన్ని పొందలేరు అని చెప్పనని చెప్తున్నారు అన్నమాట ఇక్కడ. దుష్కృతిన అనే శబ్దంతో వర్ణింపబడి ఉన్నారు నాస్తికులు. వీళ్ళు దుష్కృతులు అనమాట. కృతి అనగా గణనీయమైన పని చేసిన వాళ్ళు. కృతి అంటే భగవంతుడి గురించి ఎవరైతే పనిచేస్తారో వాళ్ళు సుకృతులు. భగవంతుని నమ్మని వాళ్ళందరూ కూడా, నాస్తికులందరూ కూడా దుష్కృతులు. మూఢులు అంటే ఎవరు? తమ ఆశ్రయ తమ శ్రమ యొక్క ఫలములను తామే అనుభవింపకూర్చు భగవంతుని కొరకు కొంతైనా వదులుటకు అంగీకరింపని వాళ్ళు. పూర్తిగా నేనే సంపాదించాను, నా ఇంద్రియాలు వాటిని తృప్తిపరచుకోవాలి, నా దేహం ఈ దేహం అశాశ్వతం అన్నది తెలుసుకోలేదు. మొత్తం నేనే అనుభవించాలనుకునే వాళ్ళు మూఢులుట. తర్వాత దుష్కృతులు, నరాధములు అంటే ఎవరంటే మరి ఒకడు నరాధముడు. నరుడనగా మానవుడనియు, అధముడనగా అల్పిష్టుడనియు అర్థం. మొత్తము 84 లక్షల జీవరాశులలో 4 లక్షలు మానవ జాతికి చెందిన 4 లక్షల మంది ఉన్నారు వీళ్ళు.
ఆర్యులుగా ఉండాలి కానీ అనార్యులుగా అనార్యులుగా ఎక్కువ మంది ఉన్నారు. ఆర్యులు అంటే ఏంటంటే ఆ జ్ఞానం తెలిసిన వాళ్ళ ఆర్యులు. అనార్యులుగా ఉన్నారనమాట. సంబంధం ఇప్పుడు శాశ్వతంగా సంబంధం కలిగి ఉండితే తాను కష్టదశలో ఉన్నప్పుడు భగవంతుని ప్రార్థించటం సహజం. కానీ శిశువు గర్భం నుండి విముక్తుడైన పిమ్మట తన క్లేశమును విస్మరించి మాయాశక్తిచే ప్రభావితుడై రక్షకుడైన భగవంతుని విస్మరించును. ఆ కడుపులో ఉన్నంతసేపు ఇట్లా దండం పెడుతూ ఉంటారు. నన్ను రక్షించుడైనా, నేను ఈ గర్భనరకం భరించలేకుండా నన్ను బయటపడే, వచ్చిన దగ్గర నుంచి నీ నామం వదిలిపెట్టకుండా చేస్తానంటారు. ఆ బయటపడంగానే ఆ మాయ నీళ్లు కలుగుతారు కదా, మాయ గమ్మేస్తుంది. మళ్ళీ వాళ్ళకి నేను నాది అహంకారం ఇవన్నీ కూడా చిన్నపిల్లల్లో కొద్దిసేపు పాలు ఇవ్వకపోతే తల్లి తల్లి కోపంగా చూస్తారు. వేరే వాళ్ళ దగ్గరికి ఎవరినన్నా ఎత్తుకుంటే వాళ్ళకి కోపం వస్తుంది. ఇవన్నీ చూపిస్తూ ఉంటారు చిన్నప్పటి నుంచే కూడా. అవి పసిపిల్లలు అప్పటి నుంచే మొదలైపోతాయి. వాళ్ళకి మళ్ళీ మర్చిపోతారు భగవంతుడిని. దుష్కృతులు 3వ తరగతి వాళ్ళు ఏంటంటే మాయ అపహృత జ్ఞాన అనగా మాయ భౌతిక శక్తి ప్రభావంతో వ్యర్థం చేయబడిన పాండిత్యమును జ్ఞానమును కలవారు. తాత్వికులను, కవులను, విద్యావంతులను, శాస్త్రజ్ఞులు వీళ్ళందరూ కూడా దుష్కృతులుట. వీళ్ళేంటంటే వాళ్ళ ఇష్టం వచ్చినట్టు వాళ్ళు ఏదో కవిత్వాలు రాస్తూ ఉంటారు. వాళ్ళ దీన్ని భగవంతుని కోసం వినియోగించరు అనమాట. భగవంతుడిని గురించి ఆలోచించరు తాత్వికులు. వీళ్ళందరూ కూడా విద్యావంతులు, చదువుకుంటారు, భౌతికంగా చాలా గొప్పవాళ్ళు అని చెప్పినాను అనిపించుకుంటారు. వేదం బాగా చదువుతూ ఉంటారు, కానీ వేదం వల్లి వేయటం ఎంత బాగా వల్లి వేస్తున్నాం అన్నదే చూస్తారు. కానీ వాళ్ళు భగవంతుడిని తృప్తిపరుస్తున్నామా అన్నది వాళ్ళు చూస్తారు, వేద పండితుల్లో కూడా. తర్వాత శాస్త్రజ్ఞులు ఏం చేస్తారు? ఆత్మను పట్టుకునేదా, పరమాత్మ అంటే ఎవరు, ఆత్మ అంటే ఎవరు, ఆత్మని పట్టుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు వాళ్ళు. ఆత్మ దొరుకుతుందా, దొరకదు కదా ఎవరికి. ఆత్మ గురించి మనం చెప్పుకున్నాం. ఆత్మని పరమాత్మని కూడా వాళ్ళు నమ్మరు అనమాట. నమ్మకుండా ఏవో ప్రయోగాలు చేస్తూ ఉంటారు వాళ్ళు. సత్యాన్ని నమ్మరు, అసత్యం గురించి ప్రయత్నం చేస్తూ ఉంటారు. అసత్యంలో పడి ఇదైతూ ఉంటారు వాళ్ళు శాస్త్రజ్ఞులు. పెడదారి మార్గమును పెట్టించుంటే వారు దేవదేవుని ఎడ అవిధేయతను చూపుతూ ఉంటారు. మాయాశక్తి మూలంగా వాళ్ళ ఆలోచనలన్నీ కూడా పెడదారి పడతాయి. అప్పుడు వాళ్ళు నమ్ముకోలేరు, భగవంతుడిని కూడా నమ్మలేరు వాళ్ళు. అలాంటి వాళ్ళు మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు అన్నమాట. ఇప్పుడు 4వ వాళ్ళు ఎవరంటే మాయాపహృత జ్ఞానులు అంటే భగవంతుడిని కూడా నిరసిస్తారు. నిరసించి అతడు కూడా ఒక మానవుడే అని భావిస్తారు. ఇప్పుడు మనం కృష్ణుడు భగవంతుడు వచ్చినప్పుడు చూసాం కదా ద్వాపర యుగంలో. శిశుపాలుడు రాజసూయాగం జరుగుతూ ఉన్నప్పుడు శిశుపాలుడు తిట్టడం మొదలు పెడతాడు. ప్రథమ తాంబూలం ఆయనకి ఎందుకు ఇవ్వటం అని. వెంటనే సుదర్శన చక్రం వచ్చి ఆయన ఖండించేసేస్తుంది ఆయన శిరస్సుని. అంటే అలాంటి వాళ్ళందరూ కూడా భగవంతుడిని నమ్మరు అనమాట, భగవంతుడిని గుర్తించరు. మన ఎదురుగుండా ఉన్నా కూడా అలాంటి వాళ్ళు జరాసంధుడు, కంసుడు, 3 మంది రాక్షసులు, వీళ్ళందరూ కూడా చాలా మంది భగవంతుడి చుట్టూ ఉన్నా కూడా, భగవంతుడు అక్కడే నడయాడుతున్నా కూడా ఋషులు కూడా నమ్మలేదు. మనం ఋషుల కథ చెప్పుకున్నాం కదా, ఋషి పత్నులు మళ్ళీ వాళ్ళు వచ్చారు కానీ ఋషులు నమ్మల. ఆ పిల్లవాడేంటి, ఆయన భగవంతుడు ఏంటి అన్నారు వాళ్ళు నమ్మల. దుష్కృతులు అనగా 4వ తెగవారు. అసురం భావమాశ్రిత అంటే అనగా రాక్షస సిద్ధాంతాలను అనుసరించేవారు. వీళ్ళు దుష్కృతులు అనమాట. అతి అజ్ఞానులను, నరాధములను, మాయమోహితులను, వీళ్ళందరూ కూడా బహిరంగ నాస్తికులను, ప్రమాణికులైన గ్రంథాలని వాళ్ళు నమ్మరు. దేవదేవుని పాదపద్మాలను శరణు పొందజాలరు. అది భగవంతుడిని శరణు పొందలేరు, దేవదేవుడిని నమ్మలేరు. వాళ్ళు దుష్కృతులు.
4 రకాల వాళ్ళు వీళ్ళందరూ కూడా. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు జిజ్ఞాసుడు, సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 విధాలుగా పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ఇక్కడ చూడండి, ఆర్తులు అంటే ఎవరు? ఈ గజేంద్రుడు, మళ్ళానేమో ద్రౌపది, వీళ్ళందరూ కష్టంలో ఉన్నప్పుడు భగవంతుడిని, వాళ్ళు భక్తులు అయినప్పటికీ కూడా కష్టంలో ఉన్నప్పుడు ఆ భగవంతుడిని కోరుకుంటారు, నా కష్టం తీర్చు అని చెప్పినని ఆర్తిగా ప్రార్థిస్తారు భగవంతుడిని. వీళ్ళ ఆర్తులు. వీళ్ళు జ్ఞానులు అంటే ఇప్పుడు ఎవరంటే మన వ్యాసుల వారి కుమారుడు సుఖదేవుడు తల్లి గర్భంలో నుంచి బయటికి రానంటారు, పుట్టనంటారు, నాకొద్దు ఈ భౌతిక లోకం నాకొద్దు అని చెప్పినానంటారు. ఎన్ని సంవత్సరాలైనా కూడా ఆ కడుపులోనే ఉంటానంటారు. అనేటప్పటికప్పుడు వ్యాసుల వారు కృష్ణ భగవానుడిని పిలుచుకొచ్చినప్పుడు ఆ కృష్ణ భగవానుడు చెప్తారు, ఎటువంటి అజ్ఞానం నీకు అంటదు, భగవంతుడి భక్తి మాత్రమే నీకు ఉంటుంది, నువ్వు రా, బయటికి రా, నువ్వు జ్ఞానిగానే ఉంటావు, రా బయటికి రా అని చెప్పినాను. అన్న తర్వాత అప్పుడు బయటికి వస్తారనమాట ఆ గర్భంలో నుంచి జ్ఞాని. జ్ఞాన సముపార్జిత అన్వేషకుడు ఇలా ఉంటారు. జ్ఞానాన్ని సంపాదించుకునే వాళ్ళు. సుఖ మహర్షి చెప్తూ ఉంటే భాగవతం వింటూ ఉన్నారు ఇక్కడ పరీక్షిత్ మహారాజు. మిగిలిన వాళ్ళందరూ కూడా తపస్సులు, వీళ్ళందరూ కూడా ఋషులు, వీళ్ళందరూ కూడా వచ్చి ఆ జ్ఞానాన్ని సంపాదించుకునేందుకు ప్రయత్నం చేశారు అన్నమాట. వీళ్ళందరూ కూడా భాగవతాన్ని విన్నారు. ఇక్కడ చూడండి, అర్థార్థి అంటే వాళ్ళకి ప్రతిఫలాపేక్షతో వచ్చి భగవంతుడిని సేవించిన వాళ్ళు. ధ్రువుడు, మళ్ళానేమో ఇక్కడ సుగ్రీవుడు తన రాజ్యాన్ని అన్నగారు ఆక్రమించేశారని, నా రాజ్యం నాకు ఇప్పించు నువ్వు, నేను సీతను వెతికిస్తాను వీళ్ళ చేత అని చెప్పినని సీతామ్మని వెతికిస్తానని చెప్పి ప్రామిస్ చేస్తారు. ఇక్కడ చేసి ఆయనతో మిత్రత్వం కలుపుకుంటాడు సుగ్రీవుడు భగవంతుడికి, రాముల వారికి. వీళ్ళు అర్ధార్థులు. జిజ్ఞాసులు అంటే ఆత్మతత్వాన్ని గురించి వాళ్ళు ప్రయత్నం చేస్తూ ఉంటారు, అది తెలుసుకుందాం అనే ప్రయత్నం అన్నమాట. ఆత్మని, పరమాత్మ అంటే ఎవరు అనే విషయాన్ని ఆ అనుభవంలోకి తెచ్చుకుందాం అనే దాంట్లో ప్రయత్నం చేస్తూ ఉంటారు జిజ్ఞాసులు. అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాద్యనావృతం అనుకూలేన కృష్ణానుశీలనం భక్తిరుత్తమా. దేవాది దేవుడైన కృష్ణునికి మానవుడు అనుకూలముగను, భౌతిక లాభాపేక్ష లేకుండగను, సకామ కర్మల ద్వారా లాభం కోరకుండగను, ఆధ్యాత్మిక కల్పనలు లేకుండగను, దివ్యమును ప్రేమయుక్తమైన సేవను చేయవలెను. ఇది విశుద్ధ భక్తి సేవ యొక్క, దీన్ని విశుద్ధ భక్తి అంటారట. ఎట్లా అంటే వేరే అభిలాష ఉండకుండా, భౌతికమైనటువంటి ఇంద్రియాల కోరికలు అవన్నీ ఏవి లేకుండా, భౌతికంగా ఎటువంటి ఇది లాభాపేక్ష లేకుండా, భగవంతుణ్ణి ఫలాపేక్ష లేకుండా సకామ కర్మల ద్వారా ఎవరైతే లాభం కోరుకోకుండా ఉంటారో, ఆధ్యాత్మిక కల్పనలు లేకుండా దివ్యమైన ప్రేమయుక్త సేవను, ఆ ప్రేమతో భగవంతుడిని ఎవరైతే సేవించుకుంటారో వాళ్ళు భక్తి సేవ, వాళ్ళు చేసేది భక్తియుక్త సేవ అని చెప్పనని చెప్తున్నారు అన్నమాట. ఇక్కడ అన్యమైన అభిలాష ఏది ఉండకుండా, వాళ్ళు వేరే కోరికలే ఉండవు అన్నమాట, ఫలాపేక్ష ఉండదు వాళ్ళు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తి విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం
అహం సచ మమ ప్రియ. ఈ నలుగురిలో నిత్యం భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. నాకు అతను ఎంతో ప్రియమైన ఆత్మ. ఆత్మని పరమాత్మతో అనుసంధానం ఎవరైతే చేసుకోగలుగుతారో అటువంటి ఆత్మజ్ఞానం అంటే ఎంతో ఇష్టం నాకు. వాళ్ళే ఉత్తమమైన వాళ్ళు అని చెప్పి భగవంతుడు చెప్తున్నారు ఇక్కడ. ఉదారా సర్వ ఏవైతే జ్ఞానిత్వాత్మైవ మే మతం ఆసిత సహిరిక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయము. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు జ్ఞాని. ఎవరంటే వ్యాసుల వారు చూపిస్తున్నారు ఇక్కడ. వ్యాసుల వారు వేదాలు, ఉపనిషత్తులు, మళ్ళా ఇతిహాసాలు, పురాణాలు అన్నీ కూడా రాశారు. కానీ ఆయన తృప్తి కలగలేదు. చాలా అసంతృప్తిగా ఉంది. బాధపడుతున్నారు. బాధపడుతూ ఉంటే అప్పుడు నారదుడు వచ్చి అడుగుతారు, ఎందుకు ఇలా ఉన్నావు, ఏంటి? నాకు అసంతృప్తిగా ఉంది, ఇన్ని గ్రంథాలు రాసినా కూడా నాకు ఎందుకో సంతృప్తి కలగట్లేదు అని చెప్పినాను అడిగితే అప్పుడు నారదుడు చెప్తారు, నువ్వు భగవంతుడి గురించి సంపూర్ణంగా రాసింది ఏది లేదు. భగవంతుని అలా అలా చూపిస్తూ వెళ్ళిపోయావు కానీ ప్రతిఫలాల గురించి వాటి గురించి చూపించావు నువ్వు. ఇది చేస్తే ఇది వస్తుంది, ఈ దేవతను కొలిస్తే ఇది వస్తుంది, ఇవన్నీ కూడా చెప్పావు. భగవంతుడు అంటే ఏంటి అన్నది పూర్తిగా చెప్పప్పుడు నీకు సంపూర్ణమైనటువంటి ఏది కలుగుతుంది, ఆనందం కలుగుతుంది అని చెప్తారు. చెప్పినప్పుడు అప్పుడు వ్యాసుల వారు భాగవతాన్ని రచించడం జరుగుతుంది. భగవంతుడి లీలలన్నీ కూడా సంపూర్ణంగా భగవంతుడు అంటే ఏంటి, ఐశ్వర్య జ్ఞానం, భౌతిక జ్ఞానం అంతా కూడా అందులో చెప్పడం జరిగింది. భాగవతంలో చెప్పిన తర్వాత రాసిన తర్వాత ఆయనకి తృప్తి పొందారట. అలా ఉంటారన్నమాట వాళ్ళు జ్ఞానులు. శుద్ధ భక్తులు ఎలా ఉంటారు? శుద్ధ భక్తులు చాలా అరుదు, చాలా తక్కువగా ఉంటారు వీళ్ళు అని చెప్పిన చెబుతున్నాడు. శుద్ధ భక్తులు బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభః. సహస్రశీర్షా పురుషః సహస్రాక్ష సహస్రపాత్ భూమిం విశ్వతో వృత్వా అత్యతిష్టదశాంగులం. పురుషయే వేదం సర్వం యద్భూతం యచ్చ భవ్యం కృతామృతత్వస్యే సానో యదన్యేనాతిరోహతి. న వై వాచో న చక్షుంషి న శ్రోత్రాణి న మనాంసి చక్షతే ప్రాణ ఇది ఏవా చక్షతే ప్రాణో హ్యేవైతాని సర్వాణి భవంతి. ప్రాణి యొక్క దేహంలో మాట్లాడు శక్తి కానీ, చూచు శక్తి కానీ, వీణు శక్తి కానీ అన్ని ఇంద్రియాల్లో ఉన్నటువంటి శక్తి మొత్తం భగవంతుడిదే అని చెప్తున్నారు అనమాట ఇక్కడ దీంట్లో. ఎవరైతే అనేక జన్మల్లో ఆచరించిన పుణ్యఫలం మూలంగా జ్ఞాని చివరికి ఆ జ్ఞానం ఎవరికైతే పొందుతారు వాళ్ళు అన్ని భగవంతుడి ఇదే అనేది ఎవరైతే పొందుతారో వాళ్ళు వాసుదేవమయం, మొత్తం సర్వం కూడా వాసుదేవమయం అని చెప్పినని నమ్మి వాళ్ళు ఆ జ్ఞానంతో భగవంతుడిని ఆశ్రయిస్తారు అనమాట. ఈ లోకంలో అలాంటి మహాన్ భావులు చాలా అరుదు. అంతా భగవంతుడిదే అనేవాళ్ళు చాలా తక్కువగా కనిపిస్తారు. ఇక్కడ ప్రభుపాదుల వారిని చూపిస్తున్నారు మనకి. అల్పబుద్ధి గురించి చెప్తున్నారు ఇక్కడ మనకి. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం ఏవాం దేవయజో యాంతి మద్భక్తా యాంతి మామపి. మందబుద్ధులు
దేవతలను పూజిస్తారు. వారు పొందు ఫలాలు కూడా అపరిమితాలు. తాత్కాలికములను వారు పొందు ఫలములు కూడా పరిమితాలు తాత్కాలికాలు అయినట్టువి. దేవతలను పూజించే వారు దేవతా లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా దివ్య లోకాన్ని చేరుకుంటారు. ఆ దేవతలందరినీ కూడా నేనే సృష్టించిన 3 దేవతల్ని అందరినీ కూడా ఒక్కొక్క వింగుకి ఒక్కొక్కళ్ళని పెట్టాను. ఒక్కొక్క పరిపాలన అధికారం ఒక్కొక్కళ్ళకి ఒక్కొక్క విధంగా ఇచ్చాను. కానీ అందరూ కూడా దేవతల్ని కొలిచే వాళ్ళందరూ కూడా దేవతల లోకాలకు వెళ్తారు, నా దగ్గరికి చేరుకోరు. వాళ్ళు మళ్ళీ దేవతా లోకాలంటే ఈ స్వర్గము ఇవన్నీ ఉంటాయి కదా, కొంచెం పైకి ఉత్తమ లోకాలు. మళ్ళీ ఏ లోకంలోకి వెళ్ళినా సరే మళ్ళీ జన్మ పొందాల్సిందే. వాళ్ళు మళ్ళీ జన్మ పొంది భక్తి చేసుకుని ఒక్కొక్క స్టెప్ పైకి వెళ్తూ మనం భగవద్ధామానికి చేరుకోవాలి. అదే అనమాట భగవంతుడు చెప్తున్నారు. దేవతా లోకాలకు వెళ్తారు, నన్ను కొలిచిన నా భక్తులు మాత్రమే నా దివ్యధామాన్ని చేరుకుంటారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావం అజానంతో మామవ్యయం అనుత్తమం. నిరాకారిగా భావించే వాళ్ళు ఇప్పుడు ఆకారం ఉన్నట్లు తలచేవారు మందబుద్ధులు. నిరాకారి అని చెప్పనని ఎవరైతే భావిస్తారో వాళ్ళందరూ కూడా తెలివి తక్కువ వాళ్ళు. ఆకారం భగవంతుడు మనల్ని పుట్టిన మనకి ఆకారం ఉంది కదా, అట్లాంటప్పుడు బీద ప్రదాత అయినటువంటి భగవంతుడికి ఆకారం ఉండదా? ఆకారం ఉంటుంది. ఆయన చక్కగా త్రిభంగి రూపంలో ఉంటారు. ఆయన చక్కగా సేవించుకోవచ్చు. మనం సహస్ర లక్ష్ములు సేవిస్తూ ఉంటారట ఆయన్ని, భగవంతుడిని. అట్లా నన్ను సంపూర్ణంగా తెలివిలేని జనుడు. నేను ఇంతకుముందు నిరాకారంగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందానని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది, సత్యం, నిత్యం, శాశ్వతం ఎవరు అంటే భగవంతుడే అనే విషయాన్ని వీళ్ళు తెలుసుకోలేరు, అజ్ఞానులు అని చెప్తున్నారు భగవంతుడు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాంతు వేదన కశ్చన. నమస్తే పురుషం త్యాజ్యం ఈశ్వరం ప్రకృతే పరం అలక్ష్యం సర్వభూతానాం అంతర్బహిరనం అవస్థితం. వేదాలు దేవదేవులకు నేను భూతకాలంలో జరిగినట్లు వర్తమాన కాలంలో భూత భవిష్యత్ వర్తమాన కాలాలు 3 కాలాల గురించి కూడా భగవంతుడికి తెలుసు అనమాట. అన్నీ కూడా నాకు తెలుసు. ఈ జీవులు పూర్వం ఎలా ఉన్నారు, ఏ జన్మలో ఏ దేహంతో ఉన్నారు అనేది కూడా నాకు తెలుసు. నెక్స్ట్ వచ్చే జన్మ గురించి తెలుసు, ఇప్పుడుది తెలుసు, అన్నీ కూడా నాకు తెలుసు. నేను ఏ ఒక్కడికి తెలియను. ఆ భగవంతుడిని గుర్తించే వాళ్ళు అరుదన్నమాట. మిగిలిన వాళ్ళందరూ అంటే నేను భగవంతుడిని అని ఆ రూపంలో అక్కడ వచ్చాను అనే విషయం వీళ్ళకి తెలియదు అని చెప్తున్నారు ఇక్కడ. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చయే విదుః ప్రయాణ కాలే ప్రతిమాం చేతు విదు యుక్త చేతసః. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చయే విదుః ప్రయాణ కాలే పిచమాం ఏ విదుర్యుక్త చేతసః. దేవాదేవుడనైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞాలకు, పద్ధతులకు అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకుని ఉంటారు. అని చనిపోయేటప్పుడు
ఆ మరణ సమయంలో భగవంతుని గుర్తించాలంటే కూడా వాళ్ళు దేవాదేవుడైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞాలకు అన్నింటికి కూడా అధిపతిగా గుర్తిస్తారు. ఆ గుర్తించిన వాళ్ళకి మాత్రమే ఎప్పుడు 24/7 ఎప్పటికీ కూడా ఆ కృష్ణనామం జపం చేస్తే ఎవరైతే ఉంటారో వాళ్ళు మాత్రమే భగవంతుణ్ణి గుర్తించగలుగుతారు. ఇక్కడ చూడండి, భీష్ముల వారు పరమ భక్తుడు ఈయన. అందుకే ఆ పాదాల దగ్గర నిలబడ్డారు చూడండి కృష్ణ భగవానుడు. ఆయన వెళ్ళిపోయే సమయంలో పాదాల దగ్గర వచ్చి నిలబడి ఆయనకు దర్శనం ఇచ్చారు. భీష్మ స్తుతి అని భీష్ముల వారు ఆయన్ని చూస్తూ స్తుతిస్తూ వెళ్ళిపోయారు, దేహం గావించారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఈరోజు ఏమైనా డౌట్స్ ఉంటే కనుక అడగండి. రేపు మాత్రం షార్ప్ 6 కల్లా స్టార్ట్ చేసేస్తానండి క్లాస్. ఎవరు రాకపోయినా కూడా వెయిట్ చేయను నేను. అందరూ రండి, 6 కల్లా జాయిన్ అవ్వండి. ఎందుకంటే రేపు నాకు కొంచెం ప్రయాణం ఉంది, 9 కల్లా బయలుదేరాలి. మాయపూర్ వెళ్తున్నాను. ఎందుకని తప్పకుండా జాయిన్ అయిపోండి, 6 కల్లా జాయిన్ అయిపోండి క్లాస్లో. మీ క్లాస్ చెప్పిన తర్వాతే వెళ్తాను. హరే కృష్ణ. మీకు ఎవరికైనా డౌట్స్ ఉంటే చెప్పండి. డౌట్స్ ఎవరికైనా ఉన్నాయా? ఈరోజు చాప్టర్ అర్థమైందా? హరే కృష్ణ మాతాజీ, అర్థమైంది మాతాజీ. హరే కృష్ణ. అర్థమైందా? ఎవరికైనా డౌట్స్ ఉన్నాయా ఈరోజు చాప్టర్? హరే కృష్ణ. డౌట్స్ ఏం లేకపోతే కనుక ఎండ్ చేసేద్దాం క్లాస్. అందరూ క్విజ్ చేస్తున్నారా? హరే కృష్ణ. అందరు క్విజ్ చేస్తున్నారా? చేస్తున్నామండి. అందరు క్విజ్ కంప్లీట్ చేయండి, ఏ రోజు ఆ రోజు చేయండి. రేపు మాత్రం షార్ప్ 6 కల్లా స్టార్ట్ చేసేస్తాను. 5 to 6కే నేను జాయిన్ అవుతాను, స్టార్ట్ చేసేస్తాను క్లాసు. అందుకని తప్పకుండా జాయిన్ అవ్వండి. హరే కృష్ణ. ఎండ్ చేసేస్తున్నానండి క్లాస్.